আইলাম। যে রইদ তুলছে, বারইয়া যাইতাম। কিতা গো মাইজি? তুমি দেখি ঝাড়ু দেও। তাই গো। তোর বউ কই রে বাবা, আমি কিতা কইতাম? বেইল বাজে 10টা, অখন পর্যন্ত বেটির খবর নাই। বাই ঘর, বাই উঠান রইছে। বেটিরে কুনু কামর কথা কইয়া না, বেটিয়ে ফুলাফুলি করে আমার লগে। আমি কেন কুনতা বুঝি না। মাইজি, আমি একটা জিনিস বুঝি না রে। ঘরর কাম করলে ফুলাফুলি অটলা অটলি করা লাগে নি, কও চাই? আমি তা কুনতা বুঝি না রে বাবা। তুমার বউর দলা চামড়া কালা অইযিবো করি, বেটিয়ে কাম কাজ কুনতা করে না। আমি কিতা পুয়া বিয়া করাইছি নি, বুড়া বয়সো কাম করতাম করি? ওগো, সকালতে ফালা ফুয়ার গেছে কিতা লাগাই দেয়? এই, ইতা কিতা মাত কথা শুরু করছে? আমার মাইজি আমার গেছে কিতা লাগাইতা? হুনলে নি রে বাবা বেটির মাত? তুই ক, তোরই মানে তুই ক, আমি তোর গেছে বাদ কিচ্ছু কইছি নি? ইনো আমার কুনু দোষ আছিল নি? তুই তো জানোস না। তুই ঘর থাকি গিয়া হারলেও বেটি আস্তা দিন আমার লগে খালি কুচাই ফাড়াইয়া মাতে। এরে গো, খবরদার কইয়া দিলাম, মিছা মাত মাতবায় না কইয়া দিলাম। কুন দিন আমি তুমার লগে কুচাই ফাড়াই মাত মাতি? নিজে তো মাতো মাতো, আবার আমারে কইরায়। এরে হুনো সুমনা, একটা কথা কই, তুমিতান হরিয়ার বউয়ে যুদি নানি সারাটা দিন যুদি নানি দরবার দিয়ান করো, তাইলে মানষে যুদি হুনে, তাইলে কিতা কইবো কও চাই? কও চাইন তুমিতান নিজর বিবেক দিয়া। দরবার আমি করি না রে সোনা, তুমার মায় নানি সকাল অইবার আগেউ আমার লগে দরবার লাগাই দেইন। এই বেটি, এই দরবার লাগাইতে মাতে কিতা করতাম? তুই প্রত্যেক দিন সকালে 9টা 10টা বাজে ঘুম থাকি উঠতে। আমরা গো মাই জামাইর ঘর করছি, ফজরর সময় উঠিয়া নামাজ পড়িয়া চুলাত আগুন ধরাইতাম। তোর তো বেটি নামাজ কালাম কুনতাউ নাই। এরে গো, খবরদার কইয়া দিলাম, ইতা মাত মাতবায় না। তুমি দেখছো নি আমি নামাজ রোজা করি না? এরে গো, উল্টা পাল্টা মাত মাতিও না, নাইলে খুব অসুবিধা অইবো। দেখরায় নি হালত, এ মনাই, কিতা কইবে বিয়াদবর ফুড়িয়ে? এই বেটি, এই, তোর মা বাপে তোরে আদব কায়দা শিখাইছে না নি? মাইজি গো, মাইজি, আর তুমিতান মাতিও না। তুমার তো আল্লার দুয়াই লাগে। জানো অলান কইরা কুনুখানো বিষ পাইলে খাইয়া মরি গেলাম অনে। সারা দিন কাম কাজ করিয়া বাড়িত যখন আই, আইয়া দেখি তুমিতান দরবার দিয়ান কররায়। ঘর থাকি যখন কামো কাজো বারইয়া যাই, তখনও দেখি দরবার দিয়ান কররায়। ইতা কিতা লাগাইছো? ইতা কিতা শুরু করছো কও চাই? ই তো দেখরাম মনাই মিয়া বিয়া করিয়া ভুল করিলাইছো। ওই নিতে, তে তো আমারে বিদায় দিলাইতে, আমি যাইতাম গি। এ, বেশি মাতিস না। তুই অখন কিন্তু বেশি মাতিস রে। বিয়াদব কুনানর। আমি বেশি মাতিলাই নায় নি? আর তুমার মায় যে অততা মাতইন, তুমার কিতা কানেদি যায় না নি? তুমার মতন বেটাইন্তর নানি সংসার করার চেয়ে না করা ভালা। দেখরায় নি, দেখরায় নি, মাততে মাততে কিতা মাতের আর কিতা করে। তোর তো দেখা যায় না রে, তুতা যে লাম্বা অইছে গো, তুতা থুড়া স্পিড বুয়াইছ। হুনো রে সোনা, আমারে যুদি তুমার ভালা লাগে না, তুমার মার ভালা লাগে না, তে আমারে বিদায় করি দিলাও, আমি যাইগি। তুমার সংসারো আইয়া কুনু ফুড়িন টিকতো না, খালি তুমার মার কারণে। ও হুনলে নি? হুনলে নি বেটি, তোর বউয়ে কিতা কইয়া গেল? মাইজি গো হুনো, কেউ থাকি কেউ কম নায়, বুঝছো নি? এক হাতে তালি বাজে না, দুই হাত লাগে। তুমি যেমন তাই এমন। আমি এক বিয়া করি ভুল করিলিছি, পাপ করিলিছি, পাপ করিলিছি। ও, অখন আমার দোষ গেছে নানি? কথা আছে নানি, ফুয়া বিয়া করি আনলে ফুয়ার ফুয়া থাকে না, ফুয়া বউর মা অই যায়। তো কথা কও না, দেখা তো করো না, আমার সোনার ময়না রে, বালা থাকতে দিছো নি। আও তে বারোইয়া, আও, কতদিনর মাঝে দেখছি না। বারো। ভাতিজা জগল বসুর, আমার বাড়িত আইয়া বুলকা বুলকি দিরা মানে? সালামু আলাইকুম চাচা, আইছলাম বা তুমার গেছে। ই সবাই আমার গেছে আইছো করি লাগের না। জগদীশ চন্দ্র বসুর নাতি ওটা। কুন মতলবে আমার বাড়িত আইয়া ফাড়া মারছো? তুমার নানি সবাই বুঝা যার নানি অন্য কুনু মামলত আছে। আমি মন্তাজ আলী বেটা, হাততালর বালিগঞ্জা। চাচার চোখে ধুকা দিও না বাবাজি। না রে বা চাচা, তুমি মুরব্বি মানুষ, তুমারে আমি ধুকা দিমু কিলা? জি না, জগদীশ চন্দ্র বসুর নাতি, দাদারে আদা হরাইও না। যাও রে বা, তুমি আমার দাদা অইবায় কিলা, তুমি আমার চাচা। তোর জান অখন বাচা, হালা বেন্দা, জগদীশ চন্দ্র বসুর নাতি, কিতার লাগি আমার বাড়িত আইছো, তখন আজ কইয়া যাইতুই। ও চাচা, তে আমি যাইয়ার গি রে বা। আসসালামু আলাইকুম। কোন সময় আইলে, ফাঁকা দিলি লিয়া? ওয়া গুলাম বাচ্চা, মাতর মাঝে লুকমা দিস না, আমারে বুঝতে দে, ভাতিজা। ঘটনারে একবারে মাঝামাঝি অন্য অখন যাইতায়, ওটা উলিত আছে নি। কেনে আমার, এই, ও বেটা, ও বেটা, ও বেটা, কেনে আমার বাড়িত আইয়া উকি ঝুঁকি বুলকা বুলকি মারলে? অখান তো, অখানে তর্জমা দিয়া যা, জগদীশ চন্দ্র বসুর নাতি। চাচা রে বা, আমারে হারছো নষ্ট করিয়া। আমি আইছি রে বা, আছাও তুমারে দেখার লাগি। ও হুয়াগ রে, ও বাইরে উত্তরে না মায়া দে, আমার ভাতিজা আইছে গাঁও থাকি আমারে দেখার লাগি, আল্লার হুয়াগ। ঘর থাকি বারইয়া আল্লাহ আস্তা গাঁওয়ালায় আমারে বেইজ্জত করে। কয় আমি বুলে মন্তাজ কমিন, আমারে তুমি দেখাত আইছো, আমার কিতা চেহারা বার অইছে নি আল্লার হুয়াগ। ও, না, আমার ব্যাপার নয়া কইনা, তুমি নয়া কইনারে দেখাত আইছো নায় নি? এই, তুই মুখ বন্ধ কর। ও আব্বা, মানষর বাড়ি মানুষ আইলে ওলা মাতইন নি? ওই, ওই, মানুষ তো এমনেও আইতো পারে মায়ার টানে। ও সোনা মাই গো, মায়া রে, মায়া রে, মায়া রে, মায়া রে, মায়া লাগাইয়া আল্লার বা মাতে কিতাবে। আর আমার বলকে খারাপ টাটার উড়িয়ে কয় কিতাবে। ইয়া আল্লাহ, বাবা, তুমিও কিতা লাগাইছো? মারিলাইন তাইন রে। মাই গো, দেখরাইন। তা বাবা, এক মুখায় চোট মারছে, আর এক মুখায় আর্থিং করে। আর্থিং লাগবো না নি? বেতার আর্থিং লাগাইমু, লাঠি দি বাড়িয়াইয়া। এরে বলকে খারাপ টাটার হুয়া। সাফর নিষেধ, জগদীশ চন্দ্র ভূষণ নাতি আমার বাড়ি সিটে পারলে আইতা পারতায় নায়। আমার সাফ সাফ নিষেধ, আমার জুয়ান পাকনা ফুরি করে। এ বাবা, এ বেটারে কুন্তাই না কইয়া তুমারে ফুরি রে কুন্তা। এ আফজল। এ বুড়ি, আর আফজল মাতাইস না। এই জগদীশ চন্দ্র ভূষণ নাতির লগে তোর কিতা গো? চাচা, তাইরে গাইলিও না, তাইর কুনু দোষ নাই। আমি গেলাম। আর আমার বাড়ি যাইতে পারছে না, নিষেধ দিলাম রে জগদীশ চন্দ্র ভূষণ নাতি। তোর হকল তন্তর মন্তর আমি বুঝলাম। মন্তাজে বাত্তালর বালি গো নই। ও বাবা, আমিও গেলাম, আও ঘরো ভাত খাইতায়। ভাত খাইমু, তুমারই খাইমু গো, তুমারই খাইমু, বাপি বুড়ি, তুমারই খাইমু, বুঝবায় বাবা। জরুর দাল মে কুছ কালা হে। খাওতে আলু হে। ও ভাই, যাও গি, তুমার আমি কম্বল বানাই দিমু। আমি কিতা করলাম? ঘরো যাও, বাচ্চা, ঘরো যাও। ঘরো যাও, তুমি কপাতো, তোর ঘরো কপাতো। ও ভাই, আয় পারলে অখান ধর। ও নাউরি টিনখান লাগাইতাম। ও নাউরি টিনখান লাগাইতাম। ও মেঘর দিন আর রাস্তা বুঝ বুঝে। সোনা বন্ধু, তুই আমারে বুতা দাদি সেদাইলা, দিলে তো মানে না, মনে তো বুঝে না, লেচু খাইয়া কাটাইছে রে। ওরে, জি। তোর বউ কিতা বাপের বাড়ি গেছে নি তাইর? বউর মাত মাতরায়? বউর মাত মাতরায়। তাইরে কইলাম, তুই যাগি তোর বাপর বাড়ি। আচ্ছা। আমি কামনা যাইবার। ইয়া মাবুদ ইয়া কইস। তাই গটিয়া গাঞ্জি ফুলাইয়া, তুম্বা ফুলাইয়া, নানি পালঙ্গর কুনাত গিয়া বইছে, আর লামিও না পালং থাকি। আম্মায় ডাকরা, কইরা বেটি ছায়া ফুটা জাল দিয়া দে না। তাইর বাপর মূল কসম, তাই লামতো নায়। তাই তো বংশগত রোগে সাতেরা। আমার আম্মায় তো আমারে যাইবার দিরা না। আমি কই, যাইতাম না, কইস না, তুই তোর যাগি। না, তাই যাইতো নায়। লেচু খাইয়া কাটা। এর লাগি মতই মিয়া লেচু খাইয়া কাটা অইরা। তবু বিয়া কররা না। জানি রে, বউর যন্ত্রণা জানি। বন্ধু বান্ধব বিয়া কইরা কি যন্ত্রণা জানি, কি ফেরাত আছইন তাইন তাইন। এর লাগি মতই মিয়া বুদ্ধি খাটাইয়া, টেকনিক খাটাইয়া, সিঙ্গেল। ও কুমার থাকাত লাভ। দি, দিকি, দিকি, দিকি। লা, আর সিলাই নয়, চাপ্পল উপ্পল জ্বলাই। জ্বলিয়া পুড়িয়া মরলে আমার কান্দা কেউ নাই। মুই single one man, ই কিতা কইবা? তুমি নু মন্তাজ চাচা ফুরিরে বালা পাও, ইখান কিতা অইলো? বালা পাইতাম তো, তাইরে তো বালা পাইতাম। মরে তো মাগের বালা পায় না, বুঝছো নি কিতা? আর বালা পাইলেও মুই বিয়া করলাম না নে, ভালোবাসা করলাম না তার লগে। আমার হালি গাছ দিলাইলাম, দিতাম না। কিতা বা? লেচু খাইয়া কাটা আমার হতিন, বালা উলা আছো নি? ও বা ফাকাত, কাটা গাত লবণের ছিটা দিরায়নি। প্রেম কররা বালা করো, করো, মতই মিয়ার কুন্তা আয় যায় না। আমারে সাতাইও না, আমারে যন্ত্রণা দিও না, মতইর অভিশাপ হারও লাগবো গিয়া। ওবা মতই ভাই, তুমার অভিশাপ ইতা লাগতো নায়। আর তুমার যে ফিগার, তাইর ফিগার লগে যায় না। ওই, ওই, তুমার ফিগার অইলো গি জিরো ফিগার, আর তাইর 90 ফিগার। না, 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 ঠিক কথা কইছো। ই ফিগার তুমার লগে যায়। তুমার লগে না গেলে আর কার লগে যাইতো? তুমার সাইজ আর তাইর সাইজ একবারে সমান। তাইর যে সাইজ রে বাবার ঘরর ভাই, ইয়া মাবুদ। আমার কান্দা ভাই একদিন গেছলা, ফাড়া মারছে, আমি কুনু পয়সা লাগছে, অন দেখা যায় না, তাই আমার করে। ফাড়া যুদি মারিলা, তে রাস্তা কাপাইল যেত, একবারে নিশ্চিত। ওবা, তুমার তান তিনোজনর মাত কথা শেষ, এখন লও রেস্ট। হুনো, তাই যেসার লগে প্রেম করউক, নো প্রবলেম। বিয়া কিন্তু মতইর লগে অইবো। কে কইলো বা তুমার লগে তাইর বিয়া অইবো? বিয়া তো ফাহাদর লগে অইবো। আমার কথা হুনো, আজকে যে প্রেম দেখিয়াছি, তা লাইলি মনু ফেল। এ, বেশি কইস না, বেশি কইস না। এমনেউ স্ট্রোক করি মরি যিবো। যে সিগারেট টানের তাই টেনশনে, বুঝছস নি? ওই দেখ, সিগারেট খাইতে খাইতে লেচু খাইয়া কাটা। বাবা ইয়ার, দুস্ত হওয়া যাইতো নায়। তুমার লগে থাকিয়া তো আমার আর মান সম্মান যার, ইজ্জত কুয়ানি। তুমি যে করে বালা পাও, তাই তো দেশ স্বাধীন করিয়া বইতাছে বাক্কা আগে। তাই মন দিয়া বইতাছে হবায় দি? তে তুমি কারে বিয়া করতে? এক কাম করো, তুমি নতুন করি প্রেম এখান করো। না, প্রেম করউক না, ছাইড়া দিছি তাইরে, যেসার লগে প্রেম করউক। মাগার শাদি মুবারক হবে মতইর সাথে, এটা মনে রেখো। তুমার লগে নি? প্রেম এখান করো, মোবারক বেটার ফুরি গুজিয়ে সুন্দর, বুঝছো নি? সুন্দর দেখছো নি? জীবনে মতইর একবার আইছে, একবার করবা, ইন্ডিয়া বিয়া করবা, বুঝছো? ইন্ডিয়া বিয়া করবা। এ মতই, আমি এখান জিনিস বুঝলাম না। ইবায় দেখি প্রেম করার লাগি আমার লগে ছাড়িয়া দিলাস। তে কাম করস না কেনে রে ভাই? প্রেমও করিলা তুই, বিয়াও করিলা তুই। ওরে পাগলা, মতই কিতা করবো, ইটা তুমরা বুঝতায় নায়। ওরে, এক কাম করো, তুমি ওলা বালা পাও, কলে কৌশলে শনে বিনিময়ে তাইরে তুমার প্রেমর ফান্দো ফালাও, প্রেমর ফান্দো না ফালাইলে বিয়া করতে পারতায় নায়। বাবা, জি? চাকরিত না বন্ধু তুমি আমার? বন্ধু বালা, বন্ধু। আচ্ছা। প্রেম তাই ফাহাদের লগে করুক, অসুবিধা নাই। আমি যে জাগাত বড়ি ফাতাইছি, ফাতাইছো। মাছ লাগবো, বিয়াও আমি করমু, বুঝছো? ইটা মানে কিতা বুঝলাম না বন্ধু। মানে সহজ, সিম্পল ব্যাপার। মানে অইলো, এখন তুমি তাইর লগে প্রেম করো, মনে করো তাই একটা কইলো, চিরনি খান আনো, ওই, ওই, ইটা তো আয়না আনো, ওই, ওই। ময়নার লাগি গয়না আনো, গয়না আনো। এই সেই বহুত কত আনো। তাই দাবি। চুর, এসবে আমি নাই। আমি তাইরে যে বিয়া করমু, এই দুদিন তাইরে দেই আমি। যেতই দিমু, মুই দিমু, মোর বউ, মোর কান্দাত ঘুমাইবো, মোর কান্দাত থাকবো, মোর কান্দাত থাকবো, খাইবো, বুঝছো? মোর সেবা করবো। তখন আমার খাঁটি প্রেম অইলো, খাঁটি প্রেম। আল্লাহ, বন্ধু, তোর মাথাত তো বুদ্ধি নেবা, গোসা মার, আমার মাথাত তুরা দে। আমি বান্দির কাছে বাঁচতাম না। দেখো, জঙ্গল আছে মশা, মাইরো না গোসা। ও, ইবায় প্রেম করতায় নায়, প্রেম করার লাগি দিলাইরা আরেকজনর গেছে। কারণ কিতা? টেকা বাঁচাইলিতায়। ও ভাই হুনো, ইতা উপর টেক্কার প্রেম কুনুদিন সফল অইতো নায়। বিয়া করলে আমি বাদে করমু, দেখিয়া নিস। ভাই হুনো, তুমি খালি আঙ্গুল ছইবায় আর তার বিয়ার রোস্ট খাইবায়। এ বাখাত, তোর লগে আমার চ্যানেল রইলো, বুঝছস? Channel, channel. যা, চ্যানেল রইলো। হুন, মন্তাজ মিয়া তো যে বেঙ্গুলের লাখান, বুঝছস নি? বিগড়াই। খালি আমি একটু আঙ্গুল দিমু। দেখো কিলা তোরে সাতাইয়া। বুঝছস? এ, আট, আট। চ্যানেল, চ্যানেল রইলো তোর লগে। যা, যা। আমার বন্ধু চ্যানেল দিছে। দেখলে নি? কি চ্যানেল ধরিয়া গেল? চ্যালেঞ্জও কইতে পারে না, চ্যানেল। পড়ালেখা কর। এই যা, আচ্ছা। এখান জিনিস আমার মাথাত আইছে, বুঝছস নি? মতো ইগুর তো কুনু বেল বেরিক নাই, গাঞ্জুরি। কুন সময় কুন দুর্ঘটনা ঘটাইবো, আমার সুমিরে কইতে অইবো কেয়ারফুলে থাকার লাগি। ওই, ওই, ঠিক আছে। ওই, আইও, ফোনে কইতে অইবো আইজ রাইত। দেখা অইলে জিকাও আমায় ভালা আছো নি, আমার সোনার ময়না গো বালা থাকতে দিছো নি, আমার সোনার ময়না গো বালা থাকতে দিছো নি। আগর মতো কাছে আও না, কথা তো আর কও না। আহা। আমায় থইয়া ফুরাও তুমি, বলো কার বাসনা। আদা মরা কইরা গেলায় জানে মারবায় নি, আমার সোনার ময়না গো বালা থাকতে দিছো নি। তুমার গান হুনাইও আমারে প্রেমো ফালাইছো, অখন আমারে বিয়া করো। দেখছো নি? বিয়া বউয়ার লাগি কিলা পাগল অইছে। আজকে গো বেশি তোর খবর আছে। না, না, হি ঠিক আছে। প্রেম যখন করছি, বালা যখন পাইছি, বিয়া তো আর তুমারেউ করমু। কিতা কছ রে যাইছা? অয়, অয়, ঠিক আছে। আর কুনদিন বিয়া করতায় তে? বুড়ি অইলে বিয়া করতায় নি? তুই বুড়ি অইলেও আলুর বস্তার লাখান বাবায় তোরে ঘরো রাখবা। ই বেকারর গেছে বিয়া অইতো না। সেফটার গেছে। এরে হুনো না, একটু সময় দেও, আমি একটা কাজো কামো লাগি যাই। কাজো কামো লাগার বাদে ধুমধাম করিয়া, গাউয়াজ গেরামাজ করিয়া তুমারে আমার বাড়িত লইয়া আইমু, বুঝছো নি? কিতা কছ রে যাইছা? অয়, অয়, কাজ অইলেও বিয়া। ও হুনো, আমার যাইছা কিতা কছ? আমার বন্ধু যেদিন কাম পাইবো, ওদিনও বিয়া। কিতা আছে বাড়ি দেও রে বাবা। এ বেটি, আমি বাবার গেছে বিদায় দিতে মাইর খাওয়াই। কে মাতে রে? এ আফজল, তুই কিতা? আমি না যাই তা করি, তোরে বাড়িত না পিঠা খাওয়াইম বা বাড়িত যা দেখবে নি। তোর জীবনে এঙ্গা অইছে না, আলুর বস্তা লাখান করে থাকবি। শুনা ভাই, নু তোর দোকান পাও ধরি, তুই বাবারে ইতা কিচ্ছু কইস না। এরে ও আফজল, ভাইয়ে তুমারে টেকা দিমু, মজা খাইবায়। অইলে আমার হবু শ্বশুর আব্বা, মানি তুমার আব্বা, মানি মন্তাজ চাচারে ইখানতা কইও না। আচ্ছা ঠিক আছে, কইতাম না। বেকার কমিটির সদস্য, সেফটার পয়সা কুনা নয়। কত টেকা দিবা খান কইলা? এরে হুন, তোরে ভাইয়ে পুরা 100 টেকা দিমু, মজা খাইবে। কিতা? 100 টেকা? 100 টেকা কত টেকা? না রে, না অইতো না, তুই দে কিপটা। 100 টেকা অইতো না, আমার টকিলতে নি। আমারে পুরা 10 টেকা দিবায় লাল উতা। তুমরার কেস জটিল, লাল 10 টেকা দেওয়া লাগবো আমারে। এরে, টেকা দেও, নইলে গিয়া বাবা টাইন কই আমার মাইর খাওয়াইবো। টেকা কি লাগতাম? পকেটো টেকা নাই। কিতা কইলে? টেকা নাই নি? পকেটর পকেট কিনা না, টেকা নাই তে, ফিরিত করে তাই যখন। এই আট, বাবার কাছে গিয়া কই। ছি, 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 তুমার লগে প্রেম করাটা ভুল অইছে। তুমার লগে প্রেম করাটা ভুল অইছে। দেখরায় নি, তোর হবু দুলাভাই অইবো। এই তোর যা, ফিরিত কিনা। এরে, হুনো তে, এরে। ইয়া আল্লাহ, আমার প্রেম শেষ রে। হায় রে, টেকা রে। তুমি যা বেইজ্জত করাইলায় আমারে, বুঝছো নি? একদিন না একদিন টেকা আইবা। আয় চল। ইয়া মালিক। আফজল কই বে? ও আফজল। হ্যাঁ? ও সুমি। ইতা গেলা কই বে? বাবা। কই গেছলা রে? কিতা কইতাম? তুমার ফুড়িয়ে প্রেম। মাতিস না, মারিলিমু, মাতিস না। ইয়ে, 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 ফুড়িয়ে তোর জিগর আর ইগু জিগরে বেশকম আছে বে, ইগুরে মারিলিবে। অগে কিতা কইতো আছিল দেখি হুনিয়া কিতা রে? কুন? বাবা, কিচ্ছু নায়, কিচ্ছু কইতো নায়। আফজল, কিচ্ছু মাতিস না। ইয়ে, ইয়ে, বাঁচা, ও বাঁচা, ইয়া দেখো, ও বাঁচা। ইয়াল্লা, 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 ইয়াল্লা। সে, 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 জিগুর জিগর নাই। গুলামর ফুড়িরে 100 দিন কইছি, আমার ফুয়ার মুখো যাতাইত না। ওই দেখো, উমা, উমা বন্ধ অই গেছে, ও আফজল। ও না, আগর ধরে যাতা তো, এমনেও শ্বাস আইবো। ইটা ভঙ্গি ধরছে। মাই গো মাই, তুমারে কুন বেটার ঘরো দিতাম গো মাই, তুমি বেটা মারিলিবা যাতা মারি, ও আফজল। ইয়াল্লা, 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 উঠো, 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 কিতা অইছে রে, উঠ, কিতা অইছে, বাবারে কথা, মাইলে না উঠি, মাইলে না উঠি, আরছি না আমার ফুয়া যাতা মারি, মারিয়া। গদির ঘরর গদি। আমি দেখলাম কুন আজরাইলে আমার জানোর মাঝে লইয়া যাতা মারি ধরছে। আজরাইল তুমার বইন, আজরাইল তুমার বইন, বেটা মারিলিবো যাতা মারি কুনদিন। কিতা অইছে রে, উঠ, কও, দেখি বাতাও, বাতাও, কও। আমার জান গেছে কি বাড়ি, তুই যাতা মারি। ও বাবা রে, তুমার মাইও বাবা রে, কত যাতা নি যাতা অইছে। ও মাল লাগানো যে আলুর বস্তা গদি। ও ফটকা তেল লাগে আমার গেছে। দাগি দাগ, হ্যাঁ, হ্যাঁ? মাইলে নরি, মাইলে নরি, উঠার লামাই দিবে, উঠার। ও মাই গো, ও আল্লাহ রে বা, গর্দনার বেদনায় গর্দনা নের গ্যাস, ওলাখান কোমরো বেদনা করের, শান্তি পাইরাম না রে বা আল্লাহ, কিতা করতাম? প্রেশারের ওষুধ নাই, নাইলে কত থাকলে পাইলাম অনে। কিতা গো মাইজি? কিতা অইছে গো? কুকাইরায় কেনে? আর কইস না রে বাবা, আইজ প্রেশারে মাথার মাঝে খুব বেশি সাতানি সাতার, শান্তি পাইরাম না বেদনায়। ইয়া মালিক, প্রেশারে সাতাইলে তো মাথাত পানি উঠি দিতা, পানি দিলে তো আরাম পাইলায় নি। কে দিত রে বাবা আমারে মাথাত পানি? কে দিত আবার গো? সুমনারে কইলায় না কেনে, তুমার মাথাত পানি দিলো নে? কইয়া ফায়দা নাই, বেটি ঘুমো রে বাবা। ই উদার না মাদান কিতার ঘুম ঘুমায়, হে? বুঝলাম না একটা বিষয়। ইবাদি তুমি মরি দিরায় বেমারে। এ সুমনা, সুমনা। কিতা অইছে? ও বাবা, মারি যা। কিতা অইছে তুমার? ই হাউকাইরায় কেনে? মাইজির আইয়া দেখি বাড়িত প্রেশারে সমস্যা করের। তান মাথাত একটু পানি দিলায় না কেনে? এ, আমি কিতা কই হুনো নি, মাতো না কেনে? কইয়ার নু মাইজির প্রেশারে সাতার, গিয়া পানি দিতায় মাথাত। আমি পারতাম না পানি দিতাম। তুমার মা বেমার, তে আমি কিতা করতাম? যাও তুমি গিয়া দেও। তোর খরাফর ফুড়ি, খরাফর ফুড়ি। আমার মা কিতা তোর মা না নি বে, হে? তুমার সাহস অইছে, তুমি আমার শরীলো আত তুলিছো তুমার মার কারণে? তোরে মারতাম না তে কিতা করতাম? সাহসর কিতা দোষ আছে? কইরাম তোরে আমার মাইজি বেমার, মরি যিরা মাথার বেদনায়, এ ফুড়ি গিয়া পানি দিতে, তুই পানি দেস না। আমার মা কিতা তোর মা না নি? না, আমার মা নায়। ঠিক আছে, তোর গেছ থাকি ইতা কথা আমি আশা করছি না। আমি তোর চেহারা দেখার লাগি বিয়াও করছি না। মাই গো মাই, তে কেনে বিয়া করছো আমারে? তুমার মার বান্দিগিরি করার লাগি নি? বান্দিগিরি কেনে অইতো? ইটা তুমার সংসার। একটা ফুড়ির বিয়া অওয়ার বাদে তাইর হউর হউরিরে মায়া করতে নিজর মা বাপরে খা। বউত করছি, তুমার বালা লাগে না, আমারে ছাড়ি দেও। জানে ওলান কইরা গো, কিতা যে করতা। খালি চিন্তা ভাবি আনি শরীলো আত তুলরাম না। নাইলে বুঝিল। ওগো, ও বা, চাই। কিতার লাগি? কিতার লাগি আবার? তুমার মাথাত আমি পানি দিমু? না রে, পুত, লাগতো নায়। ওই যে রকম, তুমি আর জ্বালাইও না, ভাইয়া। উঠো, উঠো। আমার লাগি রে বাবা, আর মাইর খাইতে হাল করি। ভাইয়া, ভাইয়া। আচ্ছা রে ভাই আন্দু, একটা কথা কছাইন। কছাইন। তুই কম বয়সো ইটা খাইয়া কিতার লাগি কলিজা জ্বালাইলে? হায় রে ভাই, কেনে খাইয়া কলিজা জ্বালাইরাম। ইটা খাইয়া কলিজা জ্বালাইবার আগে আমার বেটিয়ে, মানে আমার বউয়ে, বউত আগে আমার কলিজা জ্বালাইছে। মানে, এই, তোর বউয়ে কিতা তোর কলিজার মাঝে ডেক বওয়াইয়া আগুন জ্বালাইলিছে? না বা, প্রেম করি বিয়া করছিলাম। বউয়ে আমারে চিনে না। আমার মা বাপরে তাই মুখেদি যেতায় অতা কয়। তাই কেউর কথা হুনে না। তে তো হালা উদাসী তুমি মরছো। মরলে তো রই বালা বাঁচলো। মরতাম তো পাররাম না। বউয়ে করে উল্টা পাল্টা, আর মা বাপে গুটা দিন কথায় বার্তায় যে পাগল অইয়া নিজে বিয়া করছো। কুনু মুখে যাইতামও পাররাম না রে ভাই। তাই আমার বউ, আমি তো তাইর জামাই, আমার 1.5 টেকার ইজ্জতও তাই দেয় না। বুঝছি, বুঝছি। বলা। আরে, তুমরা দুইওটা অনো বইয়া সিদ্ধি টানরায় নি? সিদ্ধি ছাড়া আর কিতা টানমু, কও চাই তুমি? অয় নি? তে ধরাও, আমারও দুইটা টান দেও, খাইয়া মরি। ও মনাইলাল পাখি, তুমারে তো কুনুদিন দেখছি না একটা সিগারেটও টানতে। হঠাৎ কইরা সিদ্ধি টানতায়, ব্যাপার কিতা কও চাই ভাইরে বুঝাইয়া? আরে ভাই, এবারে জিন্দা মরি গেছি। আমি আমার মা রাখতাম না বউ রাখতাম, মহা এক সমস্যার মাঝে আছি, বুঝছো? কিতা মনাই ভাই, বউ উল্টা পাল্টা করে নি, আমার বান্দির লাখান, সব মুখে বেদনা রে বউ। ওরে ভাই, মায় আর বউয়ে কথায় কথায় লাগাই দেইন দরবার। তারার দরবারর ঠেলায় আমি কত দিন নানি ঘর থাকি না খাইয়া বারই যাই, এর বাদেও তারা শান্তি নাই। এর লাগি তো মতই মিয়া বিয়া করইন না, লেচু খাইয়া কাটা, চিরকুমার হিসাবে তাইন সামনে খাড়া তুমার। চাইছ রে ভাই, বিয়া করিস না, বিয়া করবে, টাইট মরি যিবি। আমি যদি আগে জানতাম বিয়া করার বাদে ইলান যায় ঝামেলার মাঝে পড়মু, মা রাখতাম না বউ রাখতাম, ইলান চিপার মাঝে পড়মু, তাইলে আল্লাহ কাক কসম, আমি মনাই মিয়া বিয়াও করলাম না। বিয়া না করিয়া সারাটা জীবন একলা কাটাইলাম। ওই ভাই, যেরা বিয়া করছইন এরা পাগলর বসে না বিয়া করা লাগিন, আর যেরা বিয়া করিলছে এরা শেষ টাইট মরি গেছে গঙ্গার জলে। বাবা, হ্যাঁ? যে বউয়ে তুমি মনাই মিয়ার কথা হুনে না, ছুড় দেও, ছুড় দেও, নতুন একজন আনো। হ্যাঁ? ছুড় দিতাম, নতুন একজন আনতাম। এ রে বাছা, নতুন একজন তো আর আনার দরকার নাই, আল্লাহ মাফ করতা। আমার বউ যদি নিয়া যাইতো কি টেকা পয়সা লইয়া আমি বিদায় দিলাইলাম অনে। এমন এক পরিস্থিতির মাঝে আছি, কিন্তু না, আমার বউরে ই কথা যদি আমি কই বা আমার মুখ থাকি যদি বার অই যায়, তাইলে আমার বউ কিতা করে জানো? আমার বউয়ে যাইবো তাইর বাপ লইয়া থানাত, গিয়া দিবো তাই এক মামলা আমার উপরে, তাইর বাপে দিবো আরো মামলা, তাইর ভাইয়ে দিবো আরো মামলা, তাইর বইনরে দি দেওয়াইবো আরো মামলা, বুঝছো? চাইর মামলা খাইয়া মনাই মিয়া জেলো বসিবার বার অইতা নায়, বুঝছো? সারা জীবন জেলো কাটাইবা। মানছি, তুমার কথা মানি আমি, দেখি তো মানষর সুখ দুখ। একটা নাইরে পারে রে মনাই, একটা ঘরো শান্তি আনতো, আবার ই নাইরে পারে অশান্তিও আনতো। ওই, ওই, ওই দেখো না, আমি তুমারে কইয়ার কিতা, আমি আনা খাইয়া বার অইয়া আইছি। প্রতিটা দিন, ইতা তো ঘরর বিষয় তো কেউরে কওয়া যায় না রে ভাই। না, না, শরম। শরম তো, শরম, টাইট শরম। বুঝছি, মুই এক দুঃখে আরো দুঃখের কান্দাত। আমি সুখী। তোর কিতা অইছে? আইজ বারোই আইছি। ওটা মাইলে সাইডটা বাদ দে। ইয়া মাবুদ, না কেন তার কপালো তুলিছে, দে না বাদ, বুঝছো নি? তোরে ভাই, তোকে আমি কইছিলাম, আমি কম বয়সে ফিরিত করিয়া বিয়া করতে না। ফিরিত করি বিয়া করতে টাইট মরি। ভাই, দুই লাইন গান গাইলাই, হুনিলাও, হুনিলাও। বিয়ে কারো পুষ মাস, কারো যে সর্বনাশ, একথা মতো মিয়ার জানা। বুঝছো? গুলাম বাইচ্চা, 100 বার কইছি রে, কুনার বাজার জানিস না, দেখছো তুই তোর বাবার লগে লাগছে, আমারে পর্যন্ত দৌড়াইছে। আস্তা দুনিয়ায় লিয়ে আইছে তোর বাপে, আস্তা দুনিয়ায় লিয়ে আইছে। ইয়াল্লা, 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 দেখছি না বাবারে ডাকছে, ও বিয়াই, বিয়াই গো, ও বিয়াই। ও গুলাম, ও গুলাম, ও গুলাম, ও বেবাটন করে, বেবাটন, ও বেবাটন। ইয়াল্লা, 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 ইয়াল্লা। দূর বেবাটর ঘরর বেবাট, ও কিতা করছে? ইখান দুলনা বা, দুলনা ধর, ওইটা তো তুমি ধরছো না। ফাকনার ঘরর ফাকনা। ও কিতা করে? ইয়াল্লা, ইয়াল্লা। আম গাছে আমি বানাইলাম কেন? তুমি আম গাছে বানাইছো, আম গাছর ইচ্ছা আর ইচ্ছা বেশ কমে দিলা। আত্মা মারে লিয়ানি বাড়ি গেলে, নো বিয়াই। বিয়াইন গো। ইয়া আল্লাহ, আফজলর আব্বা দেখি। ও বাবা, ভালা আছো নি? মাই গো, ভালা থাকতাম কিলা, বেদি জানবা রাস্তাত চলাইছে বেসকুনার বাদা। আর দৌড়াইয়া গো মাই তিন গাঁও ধরে যাও, বাইলে যাও, উঠছে, যা বুঝছো? আচ্ছা আব্বা, হে ছোট মানুষ বুঝেন না, কোন সময় আইলা? ও আইছি, এর বাদে অন্য বইছি বেটি। হেমে দিছে ধাক্কা, আস্তা দিন নিয়ে গিয়ে কাঁপছে। কি বলে বা, জানোস নি? বাবায় দিলা নি, কেউ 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 করেন বেসকুনটার লাখান। ওলা বেসকুনটার বাসা দেখিয়া কই, বাবায় দিলা কেউ কেউ করেন, একটা ইটা মারিয়া দেখি। হাজার বুলা থাকবো, বইনা মানুষ কুনটা মারিছে, আর বাবায় লাখান কেউ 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 করে দৌড়ে আইসান রে। কে? দুলাভাই কই দেখাবো নাই? ও হিন্ন নাতেং টেঙ্গা ফুয়ার মা জানে খোর মুড়িত বাড়ি মারি মুড়ি তো রাখতাম নিছি। দামানরে কিতা ডাকের বেটায় হুনলে চৌদ্দটা মাতবো। তোর দুলাভাই ওটা দেখাবো নাই কইয়া ডাকো। ও আব্বা, তার মাত ধরিয়া লাভ নাই। তার দুলাভাইরে হে কত চিরচিরায়। ই, অখন দামান কইছে। তাইন তো ঘরো নাই, বারইয়া গেছইন গি। বারইয়া গেছইন গি। আল্লাহ, আল্লাহ বাঁচাইছইন রে, গুলাম কুনানোর যদি হুনতো, তে অউ কথারে বেটায় ভিতরে লইয়া অত বড় অইলো নে দুলা আপন লাগায়। পারবে না, জানা আমার দিলে আমি চিরাইতাম না, দেখা চিরাইতো। আমি চিরাইমু। টেকা নাই, টেকা নাই, টেকা নাই। তোরানি, তোরানি গুলাম ভাই, তাই তাই বাড়ি বাড়ি আনতে লাগলে, ইবা গুলামের গুলাম কি ভাই? আসসালামু আলাইকুম। বিয়াই ভালা আছইন নি? ওয়ালাইকুম সালাম বিয়াই। তুমার মুখ অত হুলা দেখি, বেমার না কিতা? হুলা? অইতো পারে বিয়াই। ইদানিং প্রেশারে খুব বেশি ছাতার আমারে। কিয়ার গো মা, ওই দেখো, সোনারি, মনে কয় মরি যিবায়। তুমার পেশাব বাড়ি গেছে। এদিন কো আন্ডে বাড়ি লাগা বাড়ি গো, এক বেটা নিলে পেশাব বাড়িয়া মরি গেছে, না বাবা? দিলাম পেশাব নাই, ফোসার। ফোসার গুলাম ভাই, তাই ইদানিং আমার বিয়াইনরে মানে, ইয়ে মানে, যে সুন্দর লাগে। ওই তো বাবা, ওইটার লাগি কইরাম বা, মা, ওই যে সুন্দর অই গেছইন। ও বেটা তো মরার আগে নিলা দিয়ে সুন্দর অইছিল গো, মাই গো। কে রে, আখেরি কুনটা খাইবার অইলে খাইলা গো, মাই, এ আর খাইতা পারতাই না। ইতা মুখি আইবার সময় বেকুনার বাধা চলাইছে গো বইন। ইয়া আল্লাহ, তিন চাইর গুলো যাইছে ইতা। আমারে কুনাকুনি পর্যন্ত দৌড়াইছে। উঠি যা। বাবা, হে ছোট মানুষ সাবাল। বুঝো না নি, হেরে কইলে ওই দেখো ভাই, ওই দেখো। তিনটা করে আইফেল আছে নি? আছে রে ভাই, সবটাও আছে। ও বেটি, ঘরো যাও না কেনে, তারে দুইটা আপেল কাটিয়া দেও, যাও। দিমুনে। আমার বাপর বংশেও দেখছি না। ও কান্না না। বাদ দেও, কই যাও। বলো, কথা খাই। বাবা, গো, করি যাই দিন, বাবা। ও ভাই, আও যে। আও না, ওই যে উন্নতি গান বলি। ও ভাই, আও যে। রসের গান গাই। আমি এক গান গাইবো, বিয়ান ঘটনার মাঝে ঘটনা যাইতাম না। ও কয় আমার বিয়াইনরে দেখবো না, আমি যতই নিষেধ করি, বাতাস আমায় লইয়া যায় বিয়াইনর বাড়ি। অল্প বয়সের বিয়াইন আমার রূপ তোমারি, যেমন নতুন গাছে পাতা। পেটের মুখে যে প্রেম করো। ও সুমি, কই তুমি? সুমি গো। আরে বাবা, একটু বিজাঙ্গা শুরু দে। আও দেখো, এই চেহারা আমার। কিতা বা, তুমি কিতা লাগি আইছো? ইয়াল্লা, ইয়াল্লা, আমার লগে যে টেঙ্গা টেঙ্গা মাতরা রে গো সোনা। আর ফাহাদ আইলে, সেফটা উগো আইলে দেখি যে মিষ্টি মিষ্টি মাত মাতো, মধুর মধুর মাত মাতো তুমি। ফাহাদর লগে তো আমার ফিরিতি, এর লাগি মিষ্টি মিষ্টি মাতরাম। তুমার লগে তো আমার ফিরিতি নাই, তুমার লগে মিষ্টি মিষ্টি মাততাম কেনে? ঠিক আছে, ঠিক আছে। মানাইছে গো বইন। তোরে আর ফাহাদরে বানাইছে, দুইওটা মুগুর, বড় মুগুর যে নে, ওটা মুগুর দুইওটা। কিতা? উবা, ওনাম দেখাইলাম মজা। কি করে রে, কি করে? এই কিতা করে? এই কিতা করে? এই কিতা করে? ফাহাদ অইলা কিলা? হে? ই কিতা মাতো তুমি? ওই, হাছাউ তো মাতরাম। একটু আগে তুমি মতই ভাই আছলায়। না, না, ও আমরা আইছি। ওই, ও আমরা আইছি। তে তো আমরা আওয়ার আগে মতই আইছিল না কিতা? ওই, বেটা তো আমার লগে উল্টা পাল্টা ইয়া মাতিছিল। এর কারণে বেন্দা লইয়া আইছি তারে মারার লাগি। বুঝছি। ই গাঞ্জুরি যদি আয়, তে আর ছাড়িও না, দুম পিটা দিবা। ঠিক আছে। আচ্ছা, হুনো না, তুমার আব্বা তো মনে হয় ঘরো নাই, না নি? না। আহ, তে তো বড় সুন্দর এক চান্স পাইলাম। এক কাম করো, তুমার আতর চা বহুত দিন ধরি খাইছি না, ওলা মজার চা বানাইয়া তো একটা কাপ চা বানাও না কেনে? চা বানাইলাম, তুমি বও, এক কাপ না, দুই কাপ। ও, দুই কাপ, যা, আচ্ছা, আচ্ছা, লাগে। না, বও। ও ভাই, একটা গান গাও না। বন্দে মায়া লাগাইছে, আহা। পিরিতি শিখাইছে, আহা। দেওয়ানা বানাইছে। কি জাদু করিয়া বন্দে মায়া লাগাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে। কিতা বে, তুমি না মিয়া মাথা আছে, ঘরর বাসন কে ধইতো? ধইমুনে গো মাই, অত মাত মাতিও না। আর কোন বারে ধইতায়? বেল কয়টা বাজে? আমি মাথা আর চাইলাই। তুমার অত মরকি লাগলো কেনে? তুমার যুদি মরকি লাগে, তে তুমি নিজে গিয়া ধইলাও। এই বেয়াদবর ফুড়ি, আমি কেনে বাসন ধইতাম? মাততে মাততে তুতা লাম্বা অই যায় নায় নি? এরে গো, আমার তুতা লাম্বা অইতো কেনে? কেনে আমার তুতা লাম্বা অইতো? আজকে নানি তুমার ফুয়া বাড়িত আউক, অয়তো তুমি থাকতায় নাইলে আমি থাকতাম। ঠিক আছে, মনাই বাড়িত আউক, দেখমু, বাড়িত হে আইলে কে বাড়িত থাকে, কে বাড়িত থাকি যায়। এই, বাদ দে, এটা বাদ দে, ইয়া। আমি পারতাম না বাদ দিতাম। বাদ দিতে পারতে না, এটা কিতা মাতো? কিতা অইছে? আবার লাগাইতে রে তো তুমি। কিতা লাগাইতাম রে বাবা? বেটিরে কইছিলাম বাসন মাজিবার লাগি, বেটি আমার লগে যে তুতা করে। উবা রে গো মাইজি, খালি চিল্লাইও না চাই। এ, কিতা অইছে গো? কিতা অইছে? আমি একটা জিনিস বুঝি না। তুমরা ঘরর সামান্য কাম করতে তুমরা হরি বউয়ে লাগাই দেও হটলা হটলি। আমি যে দুনিয়ার কাম করি যাই, ইখান তুমরা বুঝো আনি। সারাদিনে কাম করি বাড়িত আই ভাত পর্যন্ত খাইতাম পারি না, তুমরার দরবারর লাগি, ইতা কিতা লাগাইছো? এরে হুনো, তুমার মারে লইয়া নানি তুমি থাকো, আর আমারে নানি দয়া করি বিদায় দিলাও। আমার নানি ইতা আর সইজ্য না। না গো মাই, আমি আর থাকতাম নায়, আমি যাইমুগি আমার বাপর বাড়ি। তুই রে বাবা থাক তোর বউ লইয়া। ইয়াল্লা, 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 ও আল্লাহ। জমিন কান্দা ফাটা দেও মনাই মিয়ারে লইয়া যাওগি একবারে। আল্লাহ যদি আমার নিতা গি তাইলে বউত ভালা অইলো। আমি আর পারছি না। সারাটা দিন কাম কাজ করিয়া আইয়া আনলে দেখা যায় একজনর মুখো বাজি, একজনর মুখো বাজি। তা কিতা লাগাইছো, হে? আমারে কিতা বাঁচবার দিতা নায় তো অত মানষে? আমি কিতা লাগাইতাম? আমি কিতা লাগাইতাম? তুমার মায় সকাল অওয়ার পরে তুমার মায় ক্যাসেট যে শুরু করে নি, ই ক্যাসেট নানি আর বন্ধ অয় না, বুঝছো নি? আমারে কিতা আনছো নি বান্দিগিরি করার লাগি? এ বেদিশার ফুড়ি, ইখানো কিতা বান্দিগিরি নি গো, হে? তুই তোর সংসারর কাম করে ইখান বান্দিগিরি অইলো কিলান, হে? বান্দিগিরি কিলান অইলো? আমার তো জানে কর নানি, তুমরা আর কেউ কাম করিও না। মাইজি, তুমিও কাম করা লাগতো না ঘরর, তুমিও গো শুনানি আর ঘরর কাম করা লাগতো না। আমি ডেইলি সকালে ঘরর দুয়ারর কাম কাজ করিয়া এর বাদে যাইমু কাম কাজো। আইয়া আমি তুমার তানরে খাওয়াইমু কাম কাজ করিয়া, বুঝছো? আমি তো মরি গেছি, আমি এলা মরি গেছি বিয়া কাম করিয়া। আমার শান্তি নাই, শান্তি নাই, শান্তির মা মরি গেছে। হাছা কইছস রে পুত, আমার ফুয়ার শান্তি নাই। আল্লাহ, আমার ফুয়ার শান্তি নাই রে বা আল্লাহ। আল্লাহ, তাইরে তুমি শান্তি করো, তাইরে আখেরি শান্তি করা করো। মাই, মাই গো মাই, দেখো তাইন এক মেলানি মেলাইরা। এরে, তুমার মায় কিতা সফিয়া চাইরা নি আমারে বিদায় করিলিতো? বাবুলে জিয়া কয়েছে, আমি বিয়া করিয়া বউত বড় এক পাপ করিবার লাগি। ইয়াল্লা, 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 ইয়াল্লা। অখন এক কাম কর, চাইরটা ভাত দে, আমার বড় পেটো ভুকে ধরছে। আমি ভাত রানছি না। ভাত রানছি তো তাতে কিতা করছস বে? কিতা করছস সারাদিন? কিতা করছস? এরে গলা বাইরে ইবা না কবে। আর কিতা করতো? বেটি এনে বওয়াত, আর মাথা আছে না, আর মোবাইল টিপা। আমি বাসন ধোয়ার কথা কইছি, বেটি ওগু না, ওগু আইসকু। এই, 24 ঘন্টা বেটি আইসকু, ওগু ভাঙ্গি ফেলাই। ফোন দাও, ফোন দাও কইছি। ওগু ভাঙ্গি ফেলাই দি। আমি যখন ছবি দেখাত আছলাম, তে তুমি রান্দিলায় না কেনে গো আম্মা? হুনছস নি? হুনছস নি বেটির মা? মাই গো, এক কাম কর। বিষ পারবা নি আমারে কয়া মারতা, বিষ। সারাদিন কাম কাজ করি আইছি। ভাত উত নাই আমার কপালো। আল্লাহর কপাল। তুই বিষ খাইতে কেনে? আমারে আইনা বিষ দে, আমি খাইয়া মরি। আমি শান্তি পাইলাম না রে বা আল্লাহ। ও মনাইর বাপ, তুমি গেলায়গি কেনে আমারে বানাইয়া? তুমার লগে আমার বাবা, দিবা, দিবা। কিতা দিতা? মজা দিবা নি? ও ভাই লাগ, ও ভাই লাগ, কমরর মাঝে যে বেদনা করে। আস্তা দুনিয়াই তো ইয়া 2-3 গ্রামর বার আইয়া পড়ি গেছে কমরো। কমরো আইয়া বর করতা। কমরো আইয়া বর করতা, আস্তা দুনিয়াই তো ইয়া ভাই লাগ, ও ভাই লাগ। তুমি লেজি ভাই নিয়ে ও ভাই লাগ। ও ভাই, হ্যাঁ? ও কাকুয়া, কিতা করো রে বা জানি নো? আরে বুঝ মাতাইছ না। ও দারু অকটাই লইছি। হ্যাঁ। লইছো নি বা চাচা? ওই রে, কত লইছি? 500 টেকা। পাইছিল এক বেজুইতে লাগাল। 500 টেকার কম মানের না রে পুত। কয় তার বুলে মরণর কিস্তি। আতে পায়ে ধরিলিছে। কয় চাচা শনিবার আইলে বেটি আইবো বাড়ি। ইয়া, মউত মন্তাইচ্ছা, তুমারে কেলে মাইরা বালা রকম শুইয়া মারছে বেটা। কেনে? কেনে মারছে হুন বেটা। আমি নানি 300 টেকা দাম করিয়া গেছি, লাকড়ি অকছিন। হে আমারে বাদ সুদ্ধা কইছে গিয়া 350 টেকা, আমি নিছি না। লগে কইছে লতে কাটা দিবো। এক পার খাইছে রে বাবা, কিতা কইছে তুই? ইয়া মাবুদ। বাবা, ওলে তোমারে মাঝে ঘুমো এঙ্গাই দিব। ঘুমো এঙ্গা। ও দেখো, 300 টেকার লাকড়ি 500 টেকা দি লইলিছে, আর আমারে 10 টেকা দিতে সময় তুমি কুতাও না নি। ও। কিয়া মাবুদ। আন্দিমের লাখান হিসাব কইরা চইল্লো, আন্দিমে একটা টেকা হেরফের করি না, তুমি তো বেহিসাবি বেটা। হিসাবে বাদশা, বেহিসাবে ফকির। ফকির। বাবা, হালা তুমি মাতিও না। ই কিতা কছ রে পুত? তোরে কইছি 350। 350 লইছত না, নাই নি? ইয়া মালিক, ইয়া মালিক, নিতে কইয়া নিল কি না কেনে? কইলে চাচা বেচলে 600 পাইমু। আল্লার ফুয়া বলকে করাপটেড আমারে বার মারি গেল কি? কাকু, আমার কথা হুনো। ইতা কাপজাপ বাদ দেও রে বাজান। খালি বারাবার এন চক্কর দিরায়। তোমার ঘরর নু শিয়ান ফুরি এগু, বায়দি খেয়াল রাখো নি? মানে, কিতা বুঝাইতে চাইছে রে? মাতই? কাকু, বুঝাইতাম চাইয়ার অখান অয়। ইদানিং তোমার ফুরির লগে সেফটার খুব প্রেম চলের। তাগানারি, সেফটা, সেফটা কিগু বে? ইগুর নাম রাখলো কুন বারো বইতলে? এ বাবা, হ্যাঁ? সেফটা কিগু চিনলায় নি? না। ও নই বালি বেটার ফুয়া, সেফটা ভাই, ওগুরে সেফটা ভাই ডাকুন বা। তোমারে আমি এটুকু কইছি, তুমি আমার কথা হুনলায় না। আর অখন হুনতায় না ওগুর কথা। আমার কথা হুনতায় না করি আমি। এটুকু আমারে বালাইলা, বালাইলা ভাঙ্গা কইছত নি, বালাইলা ভাঙ্গা কইছত নি? আমার কথা বালা করি হুনলায় নি তুমি, তোমারে কইতাম ভাঙ্গা। উবা রে বা। ও চাচা। কিতা রে? ইটা বাদ জিনিস। মাতলে কইবা আন্দুমে মাতিলছে। বালা দামান এগু দেখিয়া ফুরিগু বিয়া দেও। আমি বিয়া দিতাম মানে আমি জিনিসটা বুঝতাম পারলাম না বেটা। নইবালির ফুয়া কুন সাহস পাইলো মন্তাজ আলীর ফুরির লগে আইয়া ফিরিত মারতো, মন্তাজ আলীর ফুরির লগে ফিরিত মারতো, মন্তাজ আলীর আন্তাজ সম্পর্কে হে জানে নি? জানে না তো। লাঠি আতো থাকলে এক গার পাওয়ার থাকে। বেখাইছলতর ফুয়া, তারে কুন বাপে সাহস দিছে হে আমার ফুরির লগে টাঙ্কি মারতো? ও গুলামে, ও গুলামে চকলেট খাইলিছে মনে কয়, ও গুলামে। আমি আনতে মারছি না, আমার কথা হুনলায় নি তুমি। ও গুলামে চকলেট খাইলিছে, খাইয়া আমারে কয়, আনতে মারছি না, আমি করি দেখতে পারি না সেফটা। ইখানো কুদাম খাদাম দিয়া লাভ অইতো নায়, মারামারি করি লাভ অইতো নায়। হুনো, এক কাম করো, গিয়া পারলে ঘরো কুদাইয়া ফুরিরে ঠিক করো। জানো নি কাকু, তোমার ফুরিরে মুইও বিয়া করিলাম নে, পছন্দ লাগছিল আমার। কিতা? বিয়া করলাম না কিতার লাগি জানো নি রে বাজান? ই যে পেরা দে রে বাবা, ফুরিন্তে বুঝছো নি, মাথারে খাইলা একবারে। আল্লার ফুয়া, ও আদি মারমু চাবান আনি দেখবে নে, পৃথিবীর লাখান জিরিজিরি করবো আত্তা শরীরে। তো তাইন আমার ফুরি বিয়া দিলাইমু নি রে বলকে করাপটেডর ফুয়া, আত্তা সেরা বা যাইতে লাগে হুটা আদা, জেং টেং কুন্তা নাই শরীরে। দূর আল্লাহ, আল্লাহ, আল্লাহ। তো তাইন আমার ফুরি বিয়া দিলে না, আল্লার ঘরো আল্লাহ, এক নাটা রে। ইগু নাটাই ভাই ভাই দে। আগে ফুরিরে গেছে খাই আগে, এবার দেখি না টেন। ওই কানো বইসা তা কইছো। আগে বাপরিরে গিয়া আমি আসাই। বাপরিরে গিয়া, ওগুনটা বাবা চলে। ইয়া, মাবুদ, তোমার ওগুনটা সময় দাও। আমি আগে বাপরিরে গিয়া আসাই। বাপরির বারো বুঝবা কাই। বিশ্বাস করি না। ভাই গিয়া তো। দিছি জ্বলাইয়া। আরে দিছি জ্বলাইয়া, সেফটা বাদে বুঝছি না তো। তা চাপ্পা লুপ্পাল বেটায় বাইরে সেফটা করবো। ঠিক ঠিকই মনটা জানি। তাই না, একটু জুলুম তো। ওই, এক কাজ করি, বেটি যাইতাম না। ইবাই লাগাই দিছি তুই। লাইট দিও, লাইট। তুমিও মাস্টার দিলে, তুমি। বাবা। কিতা? দেখো, দেখো। মাইজি, তুমি তো গদি না এখানে। তুমারে তো বাবায় মনে করতাম তুমি দুনিয়ার কুন্তা চিনো না, তুমি আমার ঘরর গদি, খালি ঘুমাও আর খাও। কিতা করছি বা? এই বন্ধ কর, এম পিরিতি যা কিতা হুনি গো? কে কইছে ই কথা? এই হুনি, আমার লগে লুকালুকি করিস না। বাবায় রেডিওর এটা চালাইয়া নানি হকল তথ্য জানিলিছি। আমার লগে লুকালুকি করবে না, মাল্লা খান তুই এই যে তুই, উঙ্গা কপা নি। তুই কেনে এই, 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 আমার ফুয়া মারি লইবা, আমার ফুয়া, ইয়া আল্লাহ, ইয়া আল্লাহ, এ গদি বে আমার ঘরর, আমার ফুয়া মারি, এ। বাবা, তুমারে কে কইছে? ও কুত্তায় কইছে নি? এই, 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 মাল্লা খান ফুলিয়া আমারে ডর দেখাইতে পারলো না রে। তোর মা ওলা ফুলা মারিও মারছে। বাবা, বাবা, ই তুমার গদির লগে পারতায় না তুমি। ইগুলো মারতেও পারতায় না, পিটতেও পারতায় না, গদির গদি। ইগিনে নি, তুমারে বড় দামান্দে ডরায়। ওই বড় দামান্দে পিটিয়া ইগুরে সুদা করবে না। উবারা, এই রে বলিস না, ফুললে কামাইতো না, তুই আমার ইজ্জত মারিবি। এই হুরি, তুই আমার ইজ্জত মারিবি, গাট্টি গুটা গুল করো, গাট্টি গুটা গুল করো, তুমারে লইয়া যাইতাম আমার বড় দামান। কই যাইতাম? বড় দামান্দর ঘর। না, আমি যাইতাম না। কিতা করলে? আমি যাইতাম না। এ, যাইতে নাই নি? যাইতে নাই নি, না, না করবে, এ, কিতা করবে? যাইমু। যাইবে নি, যা, যা, কাপড় লো। কাপড় লো, যা, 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 বাবা, বাবা, মাইরে নে। বাবা রে, তুমি তান দয়া জন্ড তো যাইমু নিয়া, তুমার তানর লগে আমি আর পারছি না। আমি কিতা, কিতা হইছে বাবা? বাবা, কিতা হইছে বা? ইয়াল্লা, ইয়াল্লা। না রে, না বাবা, এটা কারেন্ট নাই বা। ইয়াল্লা, জিনজিনি রে, পুতরা জিনজিনি কথা, আমি তো মনে করছিলাম আমার আর্থিং। আর্থিং বাইতে। আর্থিং নি আর বা। এই, কিতা হইছে বা? মাতিস না বেটি, মনে করছিলাম কারেন্ট ধরলো। আমারে টানিয়া নিছিল কি চলে দিয়া, আল্লাহ, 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 চলো, চলো। ইয়াল্লা, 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 কারেন্ট দেখলে আমার জানো যে ডর করে, গুলি হবে কি, আয় আমার লগে। আয়। যা, যা, যা। আয়, গুলা। ইয়াল্লা, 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 ইয়াল্লা। এই, ফাও দিস না, দিলাম, ভাই, ফাও দিস না, না, দিলাম। ও মাইজি, মাইজি, ও মাইজি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। খাড়া, খাড়া, খাড়া। তুমি কিতা লাগাইছো? ইলা পাগলামি করিয়া কই যিতায়? আমি আর থাকতাম না, তুই তোর বউ লইয়া থাক, আমি আমার যাইরাম গি বাপর বাড়ি। ইয়াল্লা, ইয়াল্লা, মাইজি। তুমি তোমার ফুয়া লইয়া নানি ও বাড়িত থাকো, আমি যাইরাম গি আমার বাপর বাড়ি। ইয়া খোদার খালি শুনি, ইতা কিতা লাগাইছো গো মাইজি? এ সুমনা, তুমিও বুঝো না নি? মাইজির লগে ইয়া তুমি পাগল অই গেছো, যাইতায় গি? যাইতাম না তে কিতা করতাম? অনো থাকিয়া কিতা তোমার মার বান্দিগিরি আরো করতাম নি? না গো মাই, তুমি থাকো, তুমি আমার আর বান্দিগিরি করা লাগতো নায়। কি পাপ করছিলাম গো মাই, তোরে আমার ঘরো আইন্না, আমার ফুয়ার লাগি আইন্না। তুই থাক, থাক, সাধ মিটাইয়া থাক তুই, আমি যাইমু গি আমার বাপর বাড়ি। মাইজি, তোমার আল্লার দোয়াই লাগে, কান্দিও না। তোমার কান্দন দেখলে বাবার আত্মায় কষ্ট পাইবো, কবরে বাটা মারি দিবো। তুমি কান্দিও না মাইজি। এই, আর পাগলামি তুইও করিস না। হুন, তোরও মা নাই, বুঝছস? সকালটা মাথাত রাখিস। আমার মা, তোর মা, নিজর মার এখান মায়া করিস বে। যা ঘরো যা, বেগুক লইয়া কেউ যাওয়া লাগতো না। না, না, মা আর ফুতে নানি বেলকির কান্দা ছাড়ো। কইছি আমি বাড়িত থাকতাম না, থাকতাম না, তোমার সংসার করতাম না। তুমি অইলায় গিয়া নানি মা ভক্ত ফুয়া। যেমনে মারমু উঙ্গা বান্দি, টাস করি সোয়ার দিল। সিরিয়াসলি? এই, তুই কিতা লাগাইছস? তুই কিতা লাগাইছস? তোর খেয়ালো কিতা আমি আমার মারে ডাকিয়া বাড়ি থাকি বিদায় করি লইতাম নি? আমি কিতা কইতাম? তোমার মারে তুমি কিতা করবায়? আমি কিতা কইতাম? এরে বেশি মাতিস রে কিন্তু, এখন কিন্তু বেশি মাতিস রে। এই ফুরি, এই, কার বাড়ি তুমি মাতরায়? কুনতা চিন্তা করে নি? জানে কর রে মনা, এখন ফুরির উপরে পিটিয়া বাড়ি থাকি বার করে। কিতা? ছইয়া দেখো আমারে, আগে ছও না কেনে? এরে, তোমার মা অত বড় সাহস কই পাইছইন, হি? আমারে কইরা বাড়ি থাকি বার করি দিলাইবা আমারে পিটিয়া, কিতার লাগি? তোমার মারে ইতা সাহস কে দিছে? ইয়াল্লা, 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 তুমরার ইতা দেখিয়া আমার প্রেশারে বড় সমস্যা করে। আমার বুঝা যার গর্দনার রগ ছিড়ি আমি মরি যিমু। ও আল্লাহ, কুনে পাপ করলাম বা মাবুদ, ও আল্লাহ, আমার জানে আর জানেন না, মাই গো। তুমিও সাধ মিটাইরায়, তুমিও বউয়ে সাধ মিটাইরায়, বুঝছো? তুমি তো এখানে ঠান্ডা অই যাইবায়, এখানে ঠান্ডা করিয়া যাইবো গি আমি মরিয়া। তুমি শান্তিতে থাকো তোমার মা লইয়া, আমি যাইরাম গি আমার বাপর বাড়ি। না গো মাই, তুই যাওয়া লাগতো না, তুই থাক, আমি যাইরাম গি আমার জামাই ভিটা ছাড়িয়া। কেউ যাওয়া লাগতো না, আমি লাইভ করলাম, খাড়া, আমি লাইভ করলাম। ছি! আমি লাইভ। কোন সংসার অইয়া আমি পড়ছিলাম? ছি! তোমরা যাইতায় না, তুই আমার সংসার, যাইতায় না বাড়ি থাকি। তোমরা যাওয়া লাগতো না, আমি যাইমু। খবরদার। আব্বা, ছাড়ো। আব্বা, হ্যাঁ? কুদাইতর আতে কিতা করতা? আমার জীবন শেষ আব্বা, বুঝছইন নি? আমি কি এক পাপ করি লাইছি বিয়া করিয়া। না আমারে বুঝইন আমার মায়, না আমারে বুঝইন আমার বউয়ে। অখন তারা যাইরা গি আমার বাড়িত থাকি, আপনার ফুরি যাইরা গি আপনার বাড়িত, আমার মা যাইরা গি বউ থইয়া তানর বাপর বাড়িত। আমি কিতা করতাম? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এর চেয়ে আমি নানি মরি যাওয়া ভালা, ও তা লই যাই মরিস তা। দামান, দামান, আল্লাহ মানে, আল্লাহ মানে, বাবায় বুঝি যে অত বড় ঘটনা ঘটিয়া যার আমার ফুরির বাড়িত, আমি দেখি জানি না কিতা অইছে, বাবারে একটু তর্জমা বাতাইয়া কইছেন রে ফুতি। এই, কিতা অইছে বে? কিতা অইতো? তুই তা করতে মনে কর। আমি আগে কইছি, তুই তার জ্বালায় জামাই করতে পারছি না। এই তুই কম মাত। আব্বা, আমি তোমারে কইরাম। ও আব্বা, তুমি কিতা ই বাড়িত আমারে বিয়া দিছো নি তানর মার বান্দিগিরি করবার লাগি? চুপ! বিয়াদব ফুরি। ইখান তোর সংসার বেটি। হরির কাম করলে কিতা বান্দিগিরি অই যায় নি? বাপর ঘরো যতদিন আছলায়, অতদিন বাপর ফুরি আছলায়। আর ফুরিন্তর একবারে মূল ঠিকানা অইলো গি তারার জামাইর বাড়ি। আর জামাইর মা বাপ অইলো গি তারার আপন মা বাপ। আর তুই কিতা হারফর করে নি? অউ শিক্ষা তোরে দিছে নি বিয়াদব ফুরি? আব্বা, ইতা আমি বুঝাইয়া পারছি না। আমি ডেইলি কাম থাকি আইয়ালে রাইত 10টার থাকি বুঝানিত লাগিলানো যায়। রাইত 3টা বাজি যায়, এর বাদে আমার ঘরো দরবার শেষ অর না, খালি বুঝাইরাম, বুঝাইরাম। কত দিন ইলান অইছে, সারাটা দিন আমি কাম কাজ করিয়া আইছি। আমি বাড়িত মানুষ আইলাম না কুত্তা আইলাম? যেমন আমার মা, তেমন আমার বউ। তারা দুইটা মাইনষে দিনে রাইতে 24 ঘন্টা, সব সময় তারা অনবরত 24টা ঘন্টা খালি দরবার লাগাইন, দরবার লাগাইন, দরবার লাগাইন। কত দিন আমি না খাইয়া করতে গেছি তারা দরবারো জ্বালায়। আমি আইলাম ঘরো সারাদিন কাম কাজ করিয়া আইয়া দেখা যায় এন মুখো বাদি, এন মুখো বাদি। আমি বড় একটা জ্বালার মাঝে পড়ছি আব্বা। তারা দুইটা মানুষ থাকি কেউ আমারে বুঝে না। বাবারে, ই দুনিয়াত পুরুষ মানুষ সব চাইতে অসহায় রে বাবা। যখন গিয়া ঘরো শান্তি পায় না, আস্তা দুনিয়ায় আটলেও মনর মাঝে শান্তি মিলে না, ঘরর অশান্তির কারণে। আর বিয়াইনরে কইরাম, ফুয়া বিয়া করাইলে মনর মাঝে নিতায় গি ফুয়ার বউরেও নিজর ফুরির লাখান। আর যুদি মনো করিলা অইগু পরার ফুরি, পরার ফুরি, তে জীবনেও ই সংসার চলতো নায় গো বইন। জীবনেও ফুরিয়ে তুমারে মনো করিলা আম্মা ডাকতো পারতো নায়, আর তুমিও নিজর ফুরি হিসাবে মানিয়া নিতা পারতায় নায়। আমরার একটা সমাজ আইছে, ই সমাজো ফুয়া বিয়া করাইলে আমরা ফুয়ার বউরে অন্য লাখান দেখি। আসলে ই জিনিসটা থাকি বারই আওয়া দরকার। ঘরো যে ফুরি আইবো, অউ ফুরিউ তুমার ঘরর লক্ষ্মী, তুমার সংসারর খুঁটি। অতএব তুমি নিজর ফুরি হিসাবে মানিয়া নিতায় রে গো বইন। তো দেখতায় আছলা সংসারটা কি রকম চলে। আর মনো করো যুদি আমার বিয়াইর ফুরি, বিয়াইনর ফুরি, আমার ফুয়া বিয়া করাইছে আমার ফুয়ার বউ, তে আর জীবনে ফুরির মায়া পাইতায় নায়। অতএব মনর মাঝে সব সময় নিও, ইগু আমার নিজর ফুরি। তো দেখবায় নে, ফুয়ার বউর অত আদর সমাদর মায়া সব সময় পাইবায়। মানে বিয়াই, আসলে আমার ইনো ভুল আছে। আমিও রাগর মাথাত অনেক সময় অনেকটা বেটিরে কইলাই। মাই গো, আমারে তুমি আল্লার ওয়াস্তে মাফ করি দিলাইও গো মাই। ইয়াল্লা আম্মা, ইতা কিতা কইন? সবার সামনে আমারে ইতা কইয়া শরম দিবা না। আসলে আম্মা, ভুল আমারও আছে, আমারে মাফ করি দিলাইবা। আসলে আমি ইখান বুঝছি না, হরির লগে কিলা চলা লাগে, কিলা ব্যবহার করা লাগে। ও বেটি, হরিরে সব সময় মনো করিও বেটি নিজর মা। তুমার হরি একটা নায় আর তুমার মা একটা নায়। তুমি যার ঘরো আইছো, এইন তুমার আসল মা অখন থাকি। অখান মাথার মাঝে রাখিও, দেখবায় ই সংসারো জীবনেও আগুন লাগতো নায়। ওই আব্বা, মাইজি গো, তুমারে কইরাম, সুমনা তুমিও খিয়াল করো, বেটা মানুষ সারাটা দিন বারে গিয়া অনেক পরিশ্রম করে, রইদো জ্বলিয়া মাথার ঘাম পাওর পাতাত ফালাইয়া দিন শেষে বাড়িত আয় কাম কাজ করিয়া, কিন্তু ঘরো আইয়া পায় না শান্তি। তুমাতানর ঘরো সামান্য কাম লইয়া তুমিতান হটলা হটলি করো, বেটাইন্তে আইয়ারলে ঘরো তুমিতান কও, তুমিতান ফুলাফুলি করো। একটা বেটায় বারে রইদো জ্বলিয়া কাম করিয়া আইলো, আইয়া যুন ঘরো শান্তি পায় না, ই বেটা কই যাইতো? কও চাইন গো মাই, কই যাইতো? আমার লাখান গো মাই নানি, হাজার হাজার পুরুষ মানুষ দেখা যায়, বারেও তারার শান্তি নাই, ঘরো আইলেও শান্তি নাই। বাদে তারা কিতা করে? কুনুখানো যখন শান্তি পায় না, তখন তারা নিজে গলার মাঝে দড়ি দিয়া ফাঁস লাগিয়া মরে। বাবারে, ইখান আর মনো আনিও না বেটা। আইজ আমার ফুরিরে কইয়া যাইমু, জিন্দেগানিয়ে তুমার মার লগে বিয়াদবি করতো না। আপনারারে কই, অনেক সংসারো শয়তানে মাইর লাগাইয়া দিলা। হরিয়ে নিতো পারে না ফুয়ার বউরে নিজর ফুরি হিসাবে মানিয়া, আর ফুয়ার বউয়ে হরিরে নিতো পারে না নিজর মা হিসাবে মানিয়া। ইগু যুদি থাকে তে ই সংসারো আজীবন অশান্তি থাকবো। আপনারা ইগু থাকি দূরই থাকবা, দেখবা না ইতা সংসারো জিন্দেগিতে মাইর লাগতো না।